เว้าถึงเรื่องความแซ่บ มื้อนี้ก็สิมากินของแซ่บของนัวคือเก่า นั่นก็คือเมนูข้าวปุ้นซาวน้ำปลาแดกเส้นงามๆ น้ำปลาแดกนัวๆ นี่ บุ้ย เข้ากันบักคัก ข้าวปุ้นซาวแถวนี้ก็คือสิบ่หวีดร้านยายแหม่มคือเก่านั่นล่ะพี่น้อง มาฮอดก็เลือกผักเลือกหญ้า สั่งเอาข้าวปุ้น 10 บาทเด้ มื้อนี้บ่อยากกินหลายเนาะ ย้านกินบ่เบิด เรื่องเส้นข้าวปุ้นนี่บ่ต้องเว้าถึงเลย เส้นยาวงามเหนียวนุ่ม สั่งไปบ่ถึง 5 นาที ข้าวปุ้นเฮาก็ได้เป็นที่เรียบร้อย ก็สิมาปรุงรสกันต่อ มักรสใดก็ปรุงรสนั้นได้เลย เพราะว่าเครื่องปรุงนี่ทางร้านเพิ่นก็จัดเตรียมไว้ให้เรียบร้อย บ่จักบักพริก ชูรส น้ำปลา น้ำปลาแดก อ้าว ใส่ลงไป เวลากินข้าวปุ้นนี่สิเป็นคนหนึ่งที่ต้องใส่น้ำปลาแดกให้มันท่วมแน่เนาะ เพราะว่ามักซด กินข้าวปุ้นซาวนี่มันต้องซดน้ำนำเด้ มันจั่งสิแซ่บ มันจั่งสินัว แล้วก็อีกอย่างหนึ่งเรื่องผักเรื่องหญ้านี่ คันมีชนิดเดียวนี่มันบ่อยากกินเอาโลดเด้ จักเป็นอิหยัง คันสองสามชนิดนั่น เออ ไคแน่อยู่ ผักมื้อนี้ก็สิมีผักกูด นี่ผักกูดนี่ก็เป็นของแม่ผู้ซอยเด้ ไปแอมแปะกินนำเขาเนาะ เฮาก็สิมีผักพาย แล้วก็บักถั่ว แล้วก็ผักชูรส เวลากินผักนี่ก็ต้องกินเบิด จำเหง้าจำโคนมันเลยเด้ เพราะว่าเสียดายเด้ นี่เบิ่งขนาดสั่ง 10 บาทก็ยังกินบ่เบิดคือเก่า ปานนั้นเพิ่นว่าเพิ่นสิกินเบิดเด้ สั่งเอา 10 บาท สุดท้ายก็บ่เบิด งบในมื้อนี้เฮาก็ใช้เบิดไป 20 บาท ข้าวปุ้น 10 บาท ผัก 10 บาท พวกนี้ก็สิเป็นแอคเซสซอรี่เสริมภายในร้านเนาะพี่น้อง ไปลองชิมเบิ่งเด้อจ้า